క్రీస్తునాథుని యందు ప్రియులకు సహోదరి సహోదరులారా, ఈ యొక్క దివ్య బలి పూజలో మనం అందరం కలిసి ప్రార్థన చేసుకుంటుండగా, యేసుక్రీస్తు నామంలో మీకు అందరికీ కూడా శుభములు తెలియజేసుకుంటూ దివ్య కారుణ్య కేంద్రం తరపున మిమ్మల్ని అందరినీ కూడా ఆహ్వానిస్తున్నాము. ఈ యొక్క దివ్య బలి పూజకు కావాల్సినటువంటి స్పాన్సర్షిప్ అందించినటువంటి వారు శౌరీలు, మేరీ శిరీష మరియు శోభారాణి. వీరి యొక్క ఉద్దేశం థ్యాంక్స్ గివింగ్ మాస్ ఫర్ ఆల్ ద బ్లెస్సింగ్స్ రిసీవ్డ్ అండ్ ఫర్ ద గ్రేస్ ఆఫ్ గాడ్ ఎంటరింగ్ ఇన్ టు 50th వెడ్డింగ్ యానివర్సరీ ఆఫ్ పేరెంట్స్ మారంరెడ్డి బాలశౌరెడ్డి అండ్ జోసఫీన్ ఫర్ గుడ్ హెల్త్, గాడ్స్ గ్రేస్, ప్రొటెక్షన్ అండ్ బ్లెస్సింగ్. వీరిస్తున్నటువంటి ప్రత్యేకమైనటువంటి స్పాన్సర్షిప్ కారణంగా ఎంతోమంది దేవుని వాక్కును ఆలకిస్తున్నారు, ఆలకించేటటువంటి అవకాశం కల్పిస్తున్నారు. అలాగే ఈ యొక్క దివ్య బలి పూజకు విన్నపాలను సమర్పిస్తున్న వారు ఫర్ గాడ్స్ మర్సీ అపాన్ ద డిపార్టెడ్ సోల్ ఆఫ్ భోగ మరియ కరుణ కుమార్ మాస్ ఆఫర్డ్ బై భోగ ఆరోగ్యం అండ్ ఫ్యామిలీ. థ్యాంక్స్ గివింగ్ అండ్ గాడ్స్ బ్లెస్సింగ్స్ అండ్ ప్రొటెక్షన్ అపాన్ గోలమారి ఆంటనీ రెడ్డి, సుజాత, అక్షయ్ రెడ్డి, అక్షితారెడ్డి, ఆఫర్డ్ బై గోలమారి ఆంటనీ రెడ్డి అండ్ ఫ్యామిలీ. ఫర్ ద గ్రాండ్ చిల్డ్రన్ Aaron and Serafina for their complete healing and protection from all the diseases. May God protect them through His precious blood and guard them, offered by God Reddy Jaya. For good health and bright future of children, for the protection and God's blessings upon whole family, mass offered by Duggimpudi Shaw Reddy and family. Thanksgiving for the God's grace and all the blessings received and for good health of parents, in-laws and their father Bal Shaw Reddy to give up alcohol and for his spiritual growth mass offered by family members. Thanksgiving to divine mercy Jesus for all the blessings received to Sweta Gali in her life and speak and seeking God's mercy and his wisdom on her and for his will to be done in her life mass offered by Sweta and parents. For good health and speedy recovery of Ambati's Swapna from COVID, mass offered to Mother Mary by family members. For the departed soul of Mekala Rajamma, mass offered by Angel Reddy and family. Thanksgiving mass for Robert's family. Thanksgiving for all the blessings upon son Kumar Sarachandra and daughter-in-law Divyasri and for the spiritual growth and blessings with a healthy child and for God's protection and good health to Nirmala, Ashok, Bindu Manjari and Tushant and good speech to Tushant mass offered by Silla Gopal Rao and Nirmala. Thanksgiving mass and for God's blessings, protection and good health mass offered by Basani Shobarani. For the departed soul of Pasamantana Reddy offered by Chintakuntla Prakash Reddy, Alfonsa, Jaipal Reddy, Gopu Mary Sudha, Pasam Chinnapareddy and Mareddy. For the departed soul of Gujjala Mariamma on the occasion of death anniversary and for the departed soul of Gujjala Subbarao and for good health of family members mass offered by family. For the departed soul of Y. Lood Raju mass offered by Shanta Kumari. Thanksgiving mass for good health and blessings, Holy Spirit anointing upon children and families mass offered by Yeruva Jyoti. For healing and complete deliverance of money and gift of children for Priyanka and Hemant
and for the growth of business and job for Priyanka Mass offered by Priyanka and family. Thanksgiving Mass offered by Albin Reddy and Parina family. Thanksgiving Mass for the healing from Corona and getting negative reports to Usha and family Mass and family Mass offered by Bharati and family. Mass for the departed soul of Shyamala Sudeep Reddy and for eternal peace, Mass offered by Shyamala Maria Sundari. For God's mercy upon Mr. Jaladi Nishant, for God's knowledge, help, support to him, and for blessings and miracles in life, Mass offered by family members. For good health of Father Mandapati Lurdumareddy and success of dialysis offered by Boyapati Sudhakar Reddy and Manula family. Thanksgiving Mass for healing from Corona offered by Boyapati Sudhakar Reddy, Manjula and Anil Kumar. Thanksgiving to Divine Mercy Jesus for all the blessings and for good health of family members and for the departed souls of Eruva Inna Reddy and Lourdamma and orphan souls Mass offered by Vaishav Reddy. For the departed soul of Gada Inna Reddy and for eternal peace and for the peace, unity and God's blessings in family Mass offered by family members. Thanksgiving Mass offered by Annappa Reddy, Kaspa Reddy, Sundari family. Thanksgiving for good health and all the blessings and for the good heal of Pope, Cardinals, Bishops and all the clergy and religious offered by Gada Inna Reddy and Lucy Rani. For God's blessings, help to Dinesh to pass 10th class exams and for special intentions offered through St. Anthony by Kumar Reddy, Shau Reddy and Shaurilu. For the clearance of the plot problem and for the special intentions of the Sravya offered by Tumma Jansi and Penta Reddy Sravya. Thanksgiving Mass for protection of family till now and for God's blessings upon A. Raja Reddy and Nirmala on the occasion of 30th wedding anniversary and for God's mercy on the family members Mass offered by Nirmala. For all the souls in purgatory Mass offered by a devotee. Thanksgiving Mass offered by Narmeta Susmita Karthik for conceiving and good health and baby growth. For God's blessing and grace and Holy Spirit gifts upon G. Ranjit Reddy and Jeevan Kripa on the occasion of wedding anniversary and a lead exemplary life and to be part of ministry Mass offered through Holy Trinity by family members. For the departed souls of fathers and sisters died with COVID-19 and for recovery of those who are affected by COVID-19, Mass offered by a devotee. For the departed soul of Ambati Gregory Reddy, Linga Reddy, Chinnappa Reddy and Regina, Mass offered by Dodda Priyanka and Pavan. Thanksgiving Mass from Ambati Anthony Reddy and family. Mass offered to deliverance salvation of M. Sumanteja and God's blessings for his good future, Mass offered by parents. Thanksgiving Mass for all the blessings through Mother Mary and for special intentions and for bright future of Rajashekhar Reddy, Bala Nikita, Rajiv Reddy, Mary Shaumyalatha and for God's will in all good things in family and for good health of the family members offered through Sacred Heart of Jesus by Duggimpudi Sliva Reddy and family. Thanksgiving Mass for all the blessings and for the special intentions and for the salvation and good health of the family offered through Sacred Heart of Jesus by Yeruva Joji Reddy and family. For God's blessings upon Kenneth Reddy on his birthday with bright future, Mass offered by Supraja and Kumar Reddy. For blessings upon new house without any disturbances, Mass offered through Lord Jesus Christ by Supraja, Kumar Reddy and family. For vaccination availability and eradication of the virus, for special intentions and for good health and protection of Father Benny, Banu Akka, entire 3,500 families and our family through the intercession of St. Anthony, offered by Rajiv, Laura and children. For healing of Gunta Anil from jaundice and liver problem and to come out of serious conditions, Mass offered by A. Ravi.
Thanksgiving Mass and good health of Nakshatramma. Mass offered by Nakshatramma and family. Thanksgiving Mass offered by P. Balreddy and family. For 27th marriage anniversary, blessings upon Tumma David Reddy and Pramila. Mass offered by Pramila and family. Vireka Udeshalanu, Aika Deva Devunyaka Chittam Prakaram Nerveralani, Manamandaram Kalasi, Varikosam Pratyeka Vidamuga, Pradhana Cheskundam. పరలోకమందున్న మా యొక్క తండ్రి, నీ నామం పూజింపబడునుగాక, నీ రాజ్యం వచ్చునుగాక, నీ చిత్తము పరలోకమందు నెరవేరినట్లు భూలోకమందును నెరవేరునుగాక, నానాటికి కావలసిన మా అన్నము మాకు నేటికి అనుగ్రహింపు, మా యొద్ద అప్పబడిన వారిని మేము మన్నించునట్లు మా అప్పులు మీరు మన్నింపు, మమ్ము శోధనయందు ప్రవేశింపనివ్వక కీడుల నుండి మమ్ము రక్షింపు. దేవవర ప్రసాదము చేత నిన్న మరియమ్మ వందనము. స్త్రీలలో ఆశ్రదింపబడిన వారు మీరు, మీ గర్భఫలముగు యేసు ఆశ్రదింపబడిన వారగని పరిశుద్ధ మరియమ్మ సర్వేశ్వరుని యొక్క మాత పాపాత్మైన మా కొరకును ఇప్పుడును మా మరణ సమయమునందు ప్రార్థించండి. ఆమేన్. పితా పుత్ర పవిత్రాత్మకు మహిమ కలుగునుగాక. ఆదిలో కలిగినట్లును ఇప్పుడును ఎప్పుడును ఎల్లప్పుడు సదాకాలం మీకే మహిమ కలుగునుగాక. పితా పుత్ర పవిత్రాత్మ నామమున ఆమేన్. మన ప్రభువైన యేసుక్రీస్తు కృప, సర్వేశ్వరుని ప్రేమ, పవిత్రాత్మ సహవాసము మీ అందరితో ఉండును గాక. మీ ఆత్మతోను ఉండును గాక. ప్రైజ్ ది లార్డ్. ప్రైజ్ ది లార్డ్. ప్రైజ్ ది లార్డ్. ప్రైజ్ ది లార్డ్. హల్లెలూయా. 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 క్రీస్తునాథునియందు ప్రియలగు సహోదరి సహోదరులారా, మనమందరం కూడా మన దైనందిన జీవితంలో, మన నిజ జీవితంలో మనం ఎంతోమంది వ్యక్తులను కలుస్తూ ఉంటాం, ఎంతోమంది వ్యక్తులతో మాట్లాడుతూ ఉంటాం, మరి ఎంతోమంది వ్యక్తులతో మన జీవితాన్ని గడుపుతూ ఉంటాం. మరి మనం ఇలా మానవులుగా ఇతరులతో కలిసి జీవించడానికి మన యొక్క బిహేవియర్ ప్యాటర్న్, మనం ప్రవర్తించేటటువంటి తీరు, దాని యొక్క విధానాన్ని బట్టి కొంతమంది మనుషులు మనల్ని దూరం చేస్తూ ఉంటారు, కొంతమంది మనుషులు మనకు దగ్గర అవుతూ ఉంటారు. మన యొక్క ప్రవర్తన తీరు కాకుండా మనం మాట్లాడేటటువంటి తీరును బట్టి, మనం మాట్లాడేటటువంటి మాటలను బట్టి కూడా చాలామంది మన జీవితంలో మనకు దగ్గర అవుతూ ఉంటారు, చాలామంది మనకు దూరం అయిపోతూ ఉంటారు. అంతేకాకుండా మన యొక్క జీవితంలో కూడా మనతో మంచిగా మాట్లాడి మనతో కలిసి జీవించే వారిని మనం అక్కున చేర్చుకొని వారి యొక్క బాధల్లో కూడా వారిని ఎంకరేజ్ చేస్తూ ధైర్యాన్ని చెప్తూ మనం జీవిస్తూ ఉంటాం. మరి మనకు తగ్గట్టుగా లేనటువంటి వారిని మనం దూరం పెడుతూ ఉంటాం, వారితో మాట్లాడకుండా ఉంటాం. మరి అంతేకాకుండా ఎన్నో సందర్భాల్లో మనకు ఇష్టం లేనటువంటి వ్యక్తులతో మనం ఎలా ప్రవర్తించాలి అనేటువంటి విషయానికి వస్తే, మనము చాలా సందర్భాల్లో మనకిష్టం లేనటువంటి ఆ యొక్క వ్యక్తిని చూడకూడదు అని ఆలోచిస్తూ ఉంటాం. మరి కొంతమంది అయితే ఆ యొక్క వ్యక్తి కనిపించినా సరే మాట్లాడకుండా మనం జీవిస్తూ ఉంటాం. ఇది మన యొక్క ప్రతి ఒక్క జీవితంలో, ప్రతిరోజు జరిగేటువంటి ఈ యొక్క జీవితంలో మనం చేసేటటువంటి పనులుగా మనం చెప్పుకోవచ్చు. మరి మన యొక్క జీవితంలో మనం మాట్లాడేటువంటి తీరు, దాని యొక్క ప్రభావం, దాని యొక్క విధానాన్ని బట్టి మనం ఎంతోమందికి దగ్గర అవుతున్నాం, అదేవిధంగా మనం ఎంతోమందిని దగ్గర చేర్చుకుంటున్నాం. అదే మన యొక్క జీవితంలో దుర్భాషలాడినప్పుడు, ఇతరులను కించపరిచేటటువంటి మాటలు మాట్లాడినప్పుడు మనం ఎంతోమందిని దూరం చేసుకుంటూ ఉంటాం, అదే విధముగా మన జీవితం నుంచి ఎంతోమంది దూరం అయిపోతూ ఉంటారు అనేటువంటి విషయాన్ని మనం ఈరోజు మొదటి పట్టణంలో, సువిశేష పట్టణంలో వినబోతున్నాము. మరి మొదటి పట్టణంలో గమనించినట్లయితే తోబీది యొక్క భార్య అయినటువంటి అన్న అతన్ని ఎన్నో విధములుగా మాట్లాడుతూ ఉంది. నువ్వు చేసినటువంటి ఇన్ని రోజులు మంచి పనులు, మంచి కార్యాలకి దానికి ఉన్నటువంటి ఏదైనా ప్రభావం ఉందా? నువ్వు ఇంత జీవించినా, ఇంత మంచి జీవితం జీవించినా దానికి ఎలాంటి ఉపయోగం ఉందా లేదా అని ప్రశ్నిస్తూ తను బాధ పెట్టడం మనం గమనిస్తున్నాం. అదేవిధముగా సువిశేషపట్నంలో పరిసయ్యులు, ధర్మశాస్త్ర బోధకులు, పెద్దలు ప్రతినిత్యము యేసు ప్రభుని ఎప్పుడెప్పుడు అవకాశం దొరికితే తప్పుపడదామా అనేటువంటి తరుణంలో వారు ప్రయత్నిస్తూ ఉంటారు. ఆ యొక్క ప్రయత్నంలోనే ఈరోజు సువిశేషపట్నంలో వింటూ ఉన్నాం.
పన్ను ఎవరికి చెల్లించాలి, రాజుకు చెల్లించాలా లేదా ఎవరికి చెల్లించాలి అనేటువంటి ప్రశ్నలు వేస్తూ ప్రభు ఒకవేళ తప్పు మాట్లాడినా, ఒకవేళ ప్రభు ఆ యొక్క రాజ్యానికి రాజుకు వ్యతిరేకంగా ఒకవేళ మాట్లాడినా తను తప్పు పట్టుకొని తను కించపరచాలి అనేటువంటి తలంపు వారిలో ఈరోజు మనం గమనిస్తున్నాం. కానీ ప్రభు ఎంతో చాకచక్యముగా వారికి సమాధానమిస్తూ వారు వేసినటువంటి వారు తవ్వినటువంటి గోతిలో వారే పడే విధముగా ఈరోజు ప్రభు చేశాడు. మరి మన యొక్క జీవితంలో కూడా ప్రేమైన సహోదరి సహోదరా, మనం ధ్యానించుకోబోతున్నాము. మన అందరి జీవితాల్లో మన యొక్క నాలుక ప్రభావం కావచ్చు, మన యొక్క మాట ప్రభావం కావచ్చు, మనం ఒక క్రైస్తవుడిగా క్రైస్తవ బిడ్డలుగా మన యొక్క మాట విధానం ఎలా ఉండాలి, మన యొక్క జీవితంలో నేను మాట్లాడిన మాటల ద్వారా దేవునికి నేను ఎలా ప్రీతికరంగా జీవించవచ్చు, లేదా నా యొక్క మాట తీరును బట్టి నేను దేవునికి సమాజానికి మంచి చేసే వ్యక్తిగా తయారు కావచ్చు అనేటువంటి విషయముల మీద మనం ధ్యానించుకోబోతున్నాము. మరి అలాగే ఈరోజు పునీత జస్టిన్ గారి యొక్క స్మరణ కూడా మనం చేసుకుంటున్నాము. అతను ఎంతో దేవుని యొక్క సేవకై జీవించినటువంటి వ్యక్తి, దేవుని యొక్క కార్యములు నిర్వర్తిస్తూ చేసినటువంటి వ్యక్తి. కాబట్టి మనం ఈరోజు యొక్క దివ్య బలి పూజలో పాల్గొనబోతుండగా మన యొక్క పాపములను దేవునికి సమర్పిస్తూ ప్రభు నుంచి పాపక్షమాపణను కోరుకుందాం. సర్వశక్తి గల సర్వేశ్వరుని చెంతను సహోదరి సహోదరులారా, మీ చెంతను నా పాపములను ఒప్పుకొనుచున్నాను. ఏలైనా తలంపు చేతను, వాక్కు చేతను, క్రియల చేతను, అశ్రద్ధ చేతను బహు పాపములు చేసి తిని, ఇది నా తప్పు, ఇది నా తప్పు, ఇది నా గొప్ప తప్పు. అందుచేత నిత్య కన్యకైన పరిశుద్ధ మరియమాతను, సకల దూతలను, పునీతులను, సహోదరి సహోదరులారా, మిమ్మును నా కొరకు మన ప్రభు అయిన సర్వేశ్వరుని ప్రార్థింపవలెనని బ్రతిమాలుకొనుచున్నాము. సర్వశక్తి గల సర్వేశ్వరుడు మనకు దయచూపి మన పాపములను మన్నించి మనలను నిత్య జీవితమునకు చేర్చునుగాక. ఆమేన్. ప్రభువా దయచూపుము, ప్రభువా దయచూపుము, క్రీస్తువా దయచూపుము, క్రీస్తువా దయచూపుము, ప్రభువా దయచూపుము, ప్రభువా దయచూపుము. ప్రార్థించుదము. ఓ సర్వేశ్వర, ఈ లోకము తన యొక్క తీరున భావించు సిలువ ద్వారా యేసుక్రీస్తును గూర్చిన అతిశయ జ్ఞానమును వేదసాక్షి అయిన పునీత జస్టిన్ గారి యొక్క అద్భుతముగా ప్రసాదించితివి. అతని విజ్ఞాపన ప్రార్థన సహాయమున మేము మోసకరమును, పెడత్రో పట్టించు అభిప్రాయములను విస్మరించి యేసుక్రీస్తే ప్రభు అని ప్రకటించినట్లును, ఈ విశ్వాసమందు స్థిరత్వము కలిగి జీవించినట్లును అనుగ్రహింపము. మీతోనూ పవిత్రాత్మతోనూ కలిసి యుగ యుగములు జీవించు మా ప్రభు అయిన క్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము. ఆమేన్. మొదటి పఠనము తోబీత్ గ్రంథము 2వ అధ్యాయము పరిశుద్ధ వచనములు 9వ వచనము నుండి 14వ వచనం వరకు. ఆ రాత్రి నేను స్నానము చేసి శుద్ధిని పొంది మా ఇంటి ముంగట గోడ ప్రక్కనే పండుకుంటిని. వాతావరణము వేడిగా నున్నందున మొగమున బట్టతో కప్పుకొనైతిని. ఆ గోడ మీద పిచ్చుకలున్నవి, కానీ ఆ సంగతి నాకు తెలియదు. అవి తమ వేడి రెట్టను చువాలన నా కన్నులలో జార విడిచెను. నా నేత్రములలో తెల్లని పొరలు ఏర్పడెను. నేను వైద్యుని తర్వాత వైద్యుని సందర్శించితిని, కానీ వారు లేపముల వలన నా కంటి పొరలు ఇంకనూ ముదిరినవి. చివరికి చూపు పూర్తిగా మందగించినది. నేను 4 ఏండ్ల పాటు గ్రుడ్డివాడినిగా ఉంటిని. అహికారు 2 ఏండ్ల వరకు నన్ను పోషించెను. తరువాత అతడు ఏలామునకు వెళ్ళిపోయిను. నా భార్య సామాన్య స్త్రీవలి కూలి పని చేయవలసి వచ్చెను. ఆమె మగ్గము మీద నేత నేసెడిది. ఆ నేసిన బట్టను తీసుకుని పోయినప్పుడు యజమానులు ఆమెకి కూలి ఇచ్చిడివారు. ఒక పర్యాయము 3వ నెల 7వ దినమున అన్న ఒక బట్టను నేసి యజమానుల యొద్దకు కొనిపోయెను. వారు ఆమెకు పూర్తి వేతనము చెల్లించుట మాత్రమే గాక ఒక మేకపిల్లను కూడా కానుకగా ఇచ్చిరి. ఇది మా ఇంటికి రాగానే అరచుటం మొదలుపెట్టెను. నేను నా భార్యని పిలిచి, ఆ మేకపిల్ల ఎక్కడిది? నీవు దానిని ఎవరి యొద్ద నుండి అయినా
దొంగిలించుకొని వచ్చితివా ఏమి? పోయి వెంటనే దాని ఇంటి వరకు అప్పగించి రమ్ము. దొంగ సొమ్మును భుజించుట న్యాయం కాదంటేని అన్న, ఇది దొంగ సొమ్ము కాదు, వేతనముతో పాటు దీనిని కూడా నాకు బహుమతిగా ఇచ్చారని చెప్పెను. కానీ నేను ఆమె పలుకులు నమ్మనైతిని, ఆమె చేసిన పనికి నేను మొగమెత్తుకోజాలనైతిని. కనుక ఆ మేక కోనను దాని యజమానికి ఇచ్చిరమ్మని పట్టుపట్టితిని. కానీ ఆమె కోపముతో, నీ దానధర్మములన్నీ ఏమైనవి? నీ సత్కార్యములన్నీ ఏ గాలికి పోయినవి? ఆ పుణ్యమంతయు ఏ వరదన పోయినది? ఇప్పుడు నీ హృదయము నాకు అర్థమైనదిలే అని ఇరుచుకుని పడెను. ఇది ప్రభువాకు. సర్వేశ్వరునికి వందనములు. ప్రభువాని వాక్యముతై నే కాచుకుని ఉన్నాను. ప్రభువాని వాక్యముతై జీవజలమును నను నడిపించే నీ చల్లని వాక్కుకై జీవజలమును నను నడిపించే నీ చల్లని ప్రభువు మీతో ఉండునుగాక. మీ ఆత్మతోను ఉండునుగాక. పునీత మార్క గారు రాసిన సువిశేషములోని భాగము. ప్రభువా నీకు మహిమ కలుగునుగాక. మార్కు సువార్త 12వ అధ్యాయము, పవిత్ర వచనములు 13 నుంచి 17 వరకు. అంతట వారు యేసును మాటలలో చిక్కించుకొనవలనని పన్నుగడ పన్ని పరిసయ్యలలో హేరోదియలలో కొందరిని ఆయన వద్దకు పంపిరి. వారు వచ్చి, బోధకుడా, నీవు సత్యసంధుడవు, ఎవరికీ భయపడవు, మొమాటము లేని వాడవు, దేవుని మార్గమును గూర్చిన వాస్తవము బోధించువాడవు, చక్రవర్తికి సుంకము చెల్లించుట న్యాయసమ్మతమా కాదా, నీ అభిప్రాయమేమి అని అడిగిరి. యేసు వారి కపటోపాయమును గుర్తించి, నన్నేల పరీక్షింతురు, సుంకము చెల్లించు నాణెము నాకు చూపుడు అని అడుగగా, వారు ఒక దీనారము ఆయనకు అందించిరి. అప్పుడు ఆయన, అందలి రూపము నామధేయము ఎవరివి అని వారిని ప్రశ్నింపగా, కైసరువి అని వారు ప్రత్యుత్తరమిచ్చిరి. అట్లయినా కైసరువి కైసరునకును, దేవునివి దేవునికిని చెల్లింపుడు అని ఆయన వారికి సమాధానమిచ్చెను. అందుకు వారు ఆశ్చర్యచకితులైరి. ఇది క్రీస్తుని సువిశేషము. క్రీస్తువా నీకు స్తుతి కలుగును గాక. ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, హల్లెలూయా, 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 హల్లెలూయా. క్రీస్తునాథునియందు ప్రియులకు సహోదరి సహోదరులారా, మనం మొదటి పట్టణాన్ని విన్నాం, అలాగే సువిశేష పట్టణాన్ని విన్నాం. ఆ యొక్క మొదటి పట్టణంలో జరిగిన సంఘటన గురించి మనం గమనిస్తే మనకందరికీ కూడా తెలుసు, ఒక వ్యక్తి మాటల ద్వారా మరొక వ్యక్తి బాధపడతాడు అనేటువంటి విషయాన్ని మనం గమనించవచ్చు. మరి సువిశేష పట్టణానికి వస్తే, ఒక వ్యక్తి మాటల ద్వారా ఇతరుల్లో ఉన్నటువంటి తప్పులను గమనించవచ్చని, లేదా ఇతరులను తప్పుద్రోవ పట్టించవచ్చు అని కూడా మనము గమనిస్తూ ఉన్నాము. ప్రేమైన సహోదరి సహోదరుడా, మనందరి జీవితాలలో మనము ఒకటి గమనించవచ్చు. ఒక సామెత ఇలా ఉంటుంది,
నాలుక బాగుంటే ప్రపంచం బాగుంటుంది అనేటువంటి సామెతను మీరు కూడా విని ఉంటారు. మనం జీవిస్తున్నటువంటి పరిసర ప్రాంతాలలో మనం ఉంటున్నటువంటి చుట్టుపక్కల వారి కుటుంబాలతో కొంతమంది ఇలా చెప్తూ ఉంటారు, పలానా కుటుంబం చాలా మంచి కుటుంబం, వారు చాలా మంచిగా మాట్లాడిస్తారు అనేటువంటి విషయాన్ని. మరి కొన్ని చోట్ల ఒక కుటుంబం జోనికి పోవాలి అంటే అక్కడ ఉన్నటువంటి ఆ కాలనీలో ఉన్నవారు కానీ ఆ పరిసర ప్రాంతాల్లో ఉన్నారు అందరూ కూడా జంకుతూ ఉంటారు, భయపడుతూ ఉంటారు. మన జీవితంలో మనం మాట్లాడేటువంటి తీరును బట్టి, మనం మన యొక్క నాలుకను ఉపయోగించుకునేటువంటి పద్ధతిని బట్టి మనం ఎంతోమందిని ఆకర్షించవచ్చని, అదే విధముగా ఆ యొక్క మాట తీరునే బట్టి ఎంతోమందిని మన యొక్క జీవితం నుంచి దూరం కూడా చేసుకోవచ్చని మన యొక్క జీవిత అనుభవంలో మనం నేర్చుకుంటూ ఉంటాం. ఎంతోమందితో గొడవ అవుతూ ఉంటుంది, మాట్లాడుతూ ఉంటాం, మరి కొన్నిసార్లు మాట్లాడుకుంటూ ఉంటాం, మరి కొన్ని నెలల తర్వాత లేదా కొన్ని రోజుల తర్వాత మరొకసారి వారితో మాట్లాడుతూ ఉంటాం, అలా చేస్తూ ఉంటాం. మరి ప్రేమైన సహోదరి సహోదరు, ఇంకా ఎన్నో సందర్భాల్లో మీరు గమనించి ఉంటారు, ఒక ఇద్దరు వ్యక్తులు గొడవ పడుతున్నారు అంటే వారి గొడవ పడే పద్ధతిని మనం గమనిస్తే చాలా ఆశ్చర్యంగా ఉంటుంది, అంతేకాకుండా చాలా నవ్వుతో కూడినటువంటి పనిగా ఉంటుంది. ఒకసారి మనం అందరం కూడా మనము చూసినటువంటిది లేదా మనం అనుభవించినటువంటి ఒక అనుభవాన్ని గుర్తు చేసుకుందాం. ఎవరైనా ఇద్దరు వ్యక్తులు కొట్లాడుతూ ఉన్నారనుకోండి, ఒకరినొకరు తిట్టుకుంటున్నారు, వారు వారి యొక్క దూరం 6 అడుగులున్నా 3 అడుగులున్నా 4 అడుగులున్నా వారు మాట్లాడే విధానం ఎలా ఉంటుందంటే ఏదో 1 కిలోమీటర్ వారికి వినిపించేలాగా వారు గట్టిగా అరుస్తూ ఉంటారు. అలా ఎవరైనా గొడవ పడుతున్నప్పుడు నాకు చాలా ఆశ్చర్యం వేస్తూ ఉంటుంది, అక్కడ ఉన్నటువంటి వ్యక్తి 3 అడుగుల దూరంలో ఉన్నప్పుడు నేను గట్టిగా అరవనవసరం లేదు, హలో అని పిలిస్తే వినిపిస్తుంది. 1 కిలోమీటర్లో దూరం ఉన్నటువంటి వ్యక్తిని పిలవాలి అంటే నేను గట్టిగా అరవాలి. కానీ ఆ ఇద్దరు వ్యక్తులు కొట్లాడేటప్పుడు మాట్లాడే విధానంలో వారు గట్టిగా అరుస్తుంటారు, ఎవరికి వినిపించాలని అరుస్తుంటారో నాకైతే అర్థం కాదు. చాలా సందర్భాల్లో నాకు నవ్వు వస్తుంటుంది, కానీ అలాంటి సందర్భాల్లో మనం జోక్యం చేసుకోలేము కాబట్టి కేవలం గమనించి వెళ్తూ ఉంటాం. అదే విధముగా మీరు బస్సులో వెళ్తున్నప్పుడు కానీ, ట్రైన్లో వెళ్తున్నప్పుడు కానీ, కండక్టర్ కానీ ఒక వ్యక్తి కానీ గొడవ పడుతున్నప్పుడు గమనించండి, గట్టిగా అరుస్తుంటారు, డ్రైవర్కి వినిపించేలాగా అరుస్తూ ఉంటారు. అక్కడ డ్రైవర్ డ్రైవింగ్ చేసే వ్యక్తి కూడా భయపడి కొన్నిసార్లు వెనక్కి తిరగాల్సిన పరిస్థితి వస్తుంది. ఎందుకు మనం మనకు తెలియకుండా ఎందుకు అంత గట్టిగా అరుస్తూ ఉంటాం? అదే ఒక స్నేహితులు, ఇద్దరు స్నేహితులు కలిసి మాట్లాడుకుంటున్నారంటే వారు మాట్లాడే సౌండ్ వాల్యూమ్ ఎంత ఉంటుందో మనకు తెలుసు, కానీ ఇద్దరు స్నేహితులు మాట్లాడే విధానం మాత్రం 1 కిలోమీటర్ వరకు పరిసరాల్లో వినిపించేలాగా వాళ్ళు అరుస్తూ ఉంటారు. ప్రేమైన సహోదరి సహోదరుడా, మనం ఎన్నో సందర్భాల్లో ఎన్నో విధములుగా మనకున్నటువంటి 1 నాలుకను మనం ఉపయోగిస్తూ ఉంటాము. ఆ 1 నాలుకను ఎన్నో విధాలుగా ఉపయోగిస్తుంటామంటే కొన్నిసార్లు 2 వ్యక్తులను కలపడానికి మనం ఉపయోగిస్తుంటాం, కొన్నిసార్లు 2 వ్యక్తులను దూరం చేయడానికి ప్రయత్నిస్తూ ఉంటాం, కొన్నిసార్లు మన యొక్క మాట ద్వారా మన యొక్క నాలుక ద్వారా బాధపడుతున్న వ్యక్తిని మనము ధైర్యాన్ని పోస్తూ ఉంటాం, కొన్నిసార్లు సంతోషంగా ఉన్న వ్యక్తికి కూడా మనం భయాన్ని కల్పిస్తూ ఉంటాం, మరికొన్నిసార్లు మన యొక్క నాలుక ద్వారా వ్యక్తిలో ఉన్నటువంటి సత్ప్రవర్తన కూడా మార్చే విధంగా ఉంటాయి, కొన్నిసార్లు 1 చెడ్డ వ్యక్తిని కూడా మంచి వ్యక్తిగా మార్చే విధముగా ఉంటాయి. ఇవన్నీ కూడా మనం గమనిస్తున్నాం. అందుకనే ప్రేమైన సహోదరి సహోదరుడా, బాధల్లో ఉన్నటువంటి వ్యక్తి, కష్టంలో ఉన్నటువంటి వ్యక్తి, అందరినీ పక్కనున్నటువంటి మనుషులు ఎంతోమంది ఉండగా వారందరినీ కూడా వదిలిపెట్టి దేవుని దగ్గరికి వచ్చి వారు సంభాషిస్తుంటారు, దేవునితో మాట్లాడుతూ ఉంటారు. మనం గమనించాలి, పక్కన తన కుటుంబ వ్యక్తులు ఉన్నా సరే, తన యొక్క స్నేహితులు ఉన్నా సరే, లేదా వారి యొక్క బంధుమిత్రులు ఉన్నా సరే, అందరినీ పక్కన పెట్టి మనం కేవలం ఎవరితో మాట్లాడుతుంటామంటే దేవునితో సంభాషిస్తుంటాం. ఎందుకంటే ప్రేమైన సహోదరి సహోదరుడా, ఎన్నో సందర్భాల్లో మన యొక్క అనుభవాన్ని బట్టి మనకు తెలుసు ఎవరిని కూడా నమ్మలేని పరిస్థితుల్లో మనం జీవిస్తున్నాము అనేటిది మనం గమనించాలి. మరి మన యొక్క మాట జీవితం ద్వారా, మన యొక్క పలుకుల ద్వారా మనం ఎన్నో సందర్భాల్లో ఇతరులను ప్రశంసిస్తూ పొగడుతూ వారిని మనం కింద పడేసేటటువంటి పరిస్థితుల్లో కూడా మనం గమనిస్తూ ఉన్నాము. మరి ఈరోజు సుశేషపట్నంలో మనం గమనిస్తున్నాము, వారు ఎంతో చక్కగా
ప్రభువును వాళ్ళు పొగుడుతున్నారు. ఆ యొక్క పరిసయులు, వారి హేరోదీయులు, అలాగే ధర్మశాస్త్ర బోధకులు వీరందరి యొక్క ఉద్దేశం ఏమిటంటే, యేసు ప్రభు ఏదో ఒకరోజు తప్పు మాట్లాడుకుని ఉంటాడా? ఏదో ఒకరోజు తను కూడా తన యొక్క మాటల్లో మనము అతన్ని పట్టుకోలేకపోతామా చూద్దాం అని ప్రతి నిత్యము కూడా వారు ప్రయత్నిస్తున్నారు. ఆ యొక్క ప్రయత్నంలో ఈరోజు సుశీలపట్నంలో విన్నట్టు వారు ఎంత మంచిగా మాట్లాడుతున్నారంటే మనం గమనించాలి. మార్కు సువార్త 12:14 బోధకుడా, నీవు సత్యసంధుడవు, ఎవరికీ భయపడవు, మోమాటం లేని వాడవు, అనగా నువ్వు ఎవరికీ సిగ్గుపడవు, దేవుని మార్గమును గూర్చిన వాస్తవమును బోధించువాడవు. అంటే ఇక్కడ ప్రభువులో ఉన్నటువంటి మంచి విషయాలను కూడా వాళ్ళన్నీ చెప్తున్నారు. నువ్వు చాలా మంచి మాటలు చెప్పేవాడివి, ధైర్యంగా మాట్లాడేవాడివి, ఎవరికీ భయపడవు, మరి అలాగే నిజాలు చెప్పేటువంటి వ్యక్తివి కదా అని చెప్పి ఆ తర్వాత వారు ప్రశ్నలు అడుగుతున్నారు. ఈ యొక్క సుంకమును ఎవరికి చెల్లించాలి? చక్రవర్తికి చెల్లించాలా, లేదా మరి ఎవరికి చెల్లిస్తే అది కరెక్ట్ అనేటువంటి అభిప్రాయాన్ని ప్రభువు నుంచి వారు అడుగుతున్నారు. మనకందరికీ తెలుసు వారు అడిగినటువంటి ఆ యొక్క సందర్భం ఏమిటంటే ప్రభువులో తప్పు పట్టుకోవాలనేటువంటిది సందర్భం. మరి ప్రేమైన సహోదరి సహోదరుడా, ప్రభు వారి యొక్క ఆలోచనలు పసిగట్టాడు కాబట్టి వారికి తగ్గట్టుగా ఆన్సర్ చెప్పి వారిని అందరినీ కూడా ఆశ్చర్యపడే విధముగా వారిని చేశాడు అని మనము సువిశేషణ వింటున్నాం. ఆఖరి వచనం 17 వింటే, దేవునికి చెల్లించాలి, కైసరు యొక్క రాజుకు అవి కైసరుకు మీరు చెల్లించాలి అని చెప్పినప్పుడు వారందరూ కూడా ఆశ్చర్యంతో నిండిపోయారు అని మనం వాక్యంలో వింటూ ఉన్నాం. మరి ప్రేమైన సహోదరి సహోదరుడా, ఈరోజు యొక్క సువిశేష పట్టణం ద్వారా, మొదటి పట్టణం ద్వారా మనము మనకు ప్రభు నేర్పిస్తున్న విషయాలను మనం నేర్చుకోవాలి. మనందరి జీవితాల్లో మనం ఈ యొక్క నాలుకను ఉపయోగిస్తున్నాం. మన యొక్క శరీరంలో ఎముక లేనటువంటి ఒక భాగముగా మనం ఈ యొక్క నాలుకను ఉపయోగిస్తుంటాం. అంతేకాదు ఈ యొక్క నాలుక ఎంతో ఫ్లెక్సిబిలిటీ ఉన్నది. ఫ్లెక్సిబిలిటీ అంటే అది ఎటులైనా కూడా తిరగొచ్చు. మరి అంతటి సున్నితమైనటువంటి ఆ యొక్క నాలుక ద్వారా మనము బతుకున్న వ్యక్తిని చంపవచ్చు, చనిపోయినటువంటి వ్యక్తిని బతికించవచ్చు అని మనం ఈరోజు గ్రహించాలి. అనగా నేను చెప్పేటటువంటి యొక్క మరణము ఫిజికల్ శారీరకమైనటువంటి మరణం కాదు. ఒక వ్యక్తి మానసికంగా చనిపోయినప్పుడు మనం ధైర్యం చెప్పి అతన్ని లేపవచ్చు. అలాగే ధైర్యంగా ఉన్నటువంటి వ్యక్తిని కూడా లేనిపోని మాటలు చెప్పి మనము అతన్ని కించపరచవచ్చు, అతన్ని శారీరకంగా మానసికంగా కూడా చంపివేయచ్చు అని మనము గమనించాలి. అంతేకాకుండా ప్రేమైన సహోదరి సహోదరుడా, ఈరోజు నేను యూట్యూబ్లో 2 వీడియోస్ చూశాను. నా యొక్క మొబైల్లో నేను మొబైల్ జస్ట్ బ్రౌజ్ చేస్తున్నప్పుడు నేను గమనించిన యొక్క 2 వీడియోలు నన్ను ఈరోజు చాలా ఒక బాధాకరమైనటువంటి సంఘటనలోకి ముంచివేశాయని నేను చెప్పుకోవచ్చు. అదేమిటంటే, ఒకటి తన యొక్క తండ్రి చనిపోతే 2 కూతుర్లు డాడీ మీరు వెనక్కి తిరిగి రండి అని గట్టిగా అరుస్తూ ఏడుస్తూ ఉండడం గమనించాను ఒక వీడియో. మరి 2వ వీడియో, చనిపోయినటువంటి ఒక వ్యక్తి శవం మీద తన యొక్క కుమారుడు 7 లేదా 8 ఏళ్ళ వయసు కల అబ్బాయి వాళ్ళ యొక్క చనిపోయినటువంటి ఆ యొక్క డాడీ యొక్క చెవులో గట్టిగా అరుస్తున్నాడు. డాడీ లేవండి, డాడీ తండ్రి లేవండి అని గట్టిగా అరుస్తూ ఏడుస్తుంటే మిగతా వాళ్ళు వీడియోలు తీసి అవి యూట్యూబ్లో పెట్టడం జరిగింది. నేను ఈ 2 వీడియోలు అనుకోకుండా చూశాను. చూడాలని చూడలేదు, అనుకోకుండా చూశాను. ప్రేమైన సహోదరి సహోదరుడా, ఆ యొక్క 2 వీడియోల యొక్క అర్థనాదాలను విన్నప్పుడు నిజంగా కొద్ది సమయం నేనుగా లేకుండా అయిపోయాను. చాలా దుఃఖకరమైన పరిస్థితుల్లోకి కొద్దిసేపు ఉండిపోయాను. ఆ కొద్దిసేపు నేను ఏది మాట్లాడలేకపోయాను, ఏది చూడలేకపోయాను. కేవలం ఆఫీస్లో చైర్ మీద కూర్చొని ఇలా జస్ట్ షాక్ అయినటువంటి వ్యక్తిలాగా నిలబడిపోవడం జరిగింది. ఈ యొక్క 2 వీడియోలు మీతో ఎందుకు పంచుకుంటున్నా అంటే, ఏదో మీకు షేర్ చేయాలని కాదు, వారిద్దరూ కూడా ఆ యొక్క 2 సంఘటనల్లో ఆ యొక్క చిన్నపిల్లలు గట్టిగా అరుస్తూ ఉండడం మనం గమనిస్తున్నాం. కానీ చనిపోయిన వ్యక్తులు వినలేనటువంటి పరిస్థితులు ఉన్నారు అనేటువంటి విషయాన్ని మనం గమనిస్తున్నాం. అంటే ప్రేమైన సహోదరి సహోదరుడా, ఈ లోకములో మనం ఇతరుల యొక్క బాధలను వినాలన్నా, ఇతరుల యొక్క సంతోషాలను వినాలన్నా, మరి ఇతరుల యొక్క మాటలు ఏది వినాలన్నా మొట్టమొదటిగా మనం బతికుండాలి. మనం చనిపోయినప్పుడు ఎవరి యొక్క మాటలు వినలేం. అంతేకాకుండా
మన యొక్క మాటలు కూడా ఇతరులు వినాలి అంటే వారందరూ కూడా ఈ యొక్క జీవం పోసుకొని శరీరంతో వారు జీవించి ఉండాలి. చనిపోయి ఉన్నప్పుడు వారు ఎలాంటి మాటలను కూడా వినలేరు అనేటువంటి విషయాన్ని మనం గమనించాలి. మరి ప్రేమైన సహోదరి సహోదరుడా, మనం మొట్టమొదటిగా ఈరోజు ఈ యొక్క సువిశేష పట్టణం మొదటి పట్టణం ద్వారా నేర్చుకోవాల్సిన విషయం ఏమిటంటే మత్తయి సువార్త 12వ అధ్యాయము 36వ వచనము. మత్తయి సువార్త 12వ అధ్యాయము 36వ వచనము. తీర్పు దినమున ప్రతి ఒక్కడు తాను పలికిన ప్రతి వ్యర్థమైన మాటకు సమాధానం ఇవ్వవలసి ఉన్నదని నేను మీతో చెప్పుచున్నాను. ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, హల్లెలూయా, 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 హల్లెలూయా. ప్రియమైన సహోదరి సహోదరుడా, నేను ఒక గురువుగా అభిషేకించబడి కొత్త గురువుగా ముత్తంకి వెళ్ళినప్పుడు చనిపోయినటువంటి ఫాదర్ అక్కరా గారు నాకు నేర్పించినటువంటి మొట్టమొదటి వాక్యం ఇదే. నీ యొక్క జీవితంలో, నీ యొక్క గురుత్వ జీవితంలో నువ్వు ఒక మంచి గురువుగా జీవించాలి అని నువ్వు అనుకున్నట్లయితే నేను చెప్పేటువంటి ఈ యొక్క వాక్యాన్ని గుర్తుపెట్టుకో అని నాకు ఫాదర్ అక్కరా గారు 88 వయసు గలటువంటి ఆ యొక్క ఫాదర్ గారు నేర్పించినటువంటి మొట్టమొదటి దేవుని యొక్క వాక్యం ఏంటంటే మత్తయి సువార్త 12:36. ఆ యొక్క ఫాదర్ గారు ఇలానే చెప్పారు నాతో, ఒక గురువుగా నువ్వు నీ యొక్క నాలుకను ఎంత అదుపులో పెట్టుకుంటావో, ఒక గురువుగా నీ యొక్క నాలుకు నువ్వు ఎంతగా ఉపయోగిస్తావో వాటిని బట్టి నీ జీవితంలో దేవుని యొక్క ఆశీస్సులు నీకు దండిగా లభిస్తాయి అని ఆ యొక్క ఫాదర్ గారు నాకు నేర్పించినటువంటి విషయం. ఎందుకంటే ప్రేమైన సహోదరి సహోదరుడా, ఎంతోమంది వారి యొక్క సమస్యలతో, ఎంతోమంది వారి యొక్క బాధలతో ఒక గురువు దగ్గరకు రావడం మనం చూస్తూ ఉంటాం. అంతేకాకుండా ప్రతి ఒక్క గురువు కూడా ఇలా పీఠం ముందు పూజ చేయాలి, వాక్యాన్ని బోధించేటువంటి వ్యక్తులుగా అభిషేకించబడిన వ్యక్తులే గురువులు. మరి వాక్యాన్ని బోధించడంలో, దేవుని యొక్క వాక్కును ఇతరులకు ఇవ్వడంలో ఎక్కువ అవకాశం కలిగిన వ్యక్తులు ఎవరంటే గురువులు. అందుకనే ఆ యొక్క ఫాదర్ గారు ఒక గురువుగా నీ యొక్క విషయాన్ని గుర్తుపెట్టుకో. తీర్పు దినమున నువ్వు మాట్లాడే ప్రతి వ్యర్థమైన మాటకు నువ్వు అకౌంట్ చెప్పాలి. యు ఆర్ రెస్పాన్సిబుల్ ఫర్ ద ఈచ్ అన్నెసరీ వర్డ్ దట్ యు స్పీక్ ఆన్ ద ఎర్త్. మనం మాట్లాడే మన యొక్క జీవితంలో మనం మాట్లాడే ప్రతి వ్యర్థమైన మాటకు మనం ఎక్కడ సమాధానం ఇవ్వాలి అంటే ప్రభు దగ్గర సమాధానం ఇవ్వాలి అని వాక్యం మనకు చాలా స్పష్టంగా తెలియజేస్తుంది. చనిపోయే ముందు సమాధానం ఇవ్వాలి, లేదా ఇంకా చనిపో కొన్ని సంవత్సరాల ముందు నీకు అవకాశం ఉంటుంది, లేదు చనిపోయిన తర్వాత ప్రభు దగ్గర. ఒకసారి వాక్యం చదువుకుందాం మరొకసారి, మత్తయి సువార్త 12:36. తీర్పు దినమున, తీర్పు దినమున ప్రతి ఒక్కడు, ప్రతి ఒక్కరు తాను పలికిన, తాను పలికిన ప్రతి వ్యర్థమైన మాటకు సమాధానం ఇవ్వవలసి ఉన్నదని, సమాధానం ఇవ్వాలి అని మనకందరికీ కూడా వాక్యము నేర్పిస్తుంది. ప్రేమైన సహోదరి సహోదరుడు, ఈ యొక్క ఒక్క వాక్యము చాలు ఈరోజు మనము మన యొక్క జీవితానికి అంతా కూడా రిఫ్లెక్ట్ చేసుకోవడానికి. ఈ యొక్క పాయింట్ చాలు మనము, నేను ఒక మాట మాట్లాడాలి అంటే మనకి ఎంత భయం కలగాలో మనం ఒకసారి ఊహించాలి. ఒక వ్యక్తితో నేను మాట్లాడుతున్నాను అంటే ఆ యొక్క వ్యక్తి నాకన్నా ఉన్నటువంటి పై అధికారి కావచ్చు, నాకన్నా ఉన్నటువంటి కింద అధికారి కావచ్చు, లేదా నాకన్నా కింద ఉన్నటువంటి ఒక వ్యక్తి కావచ్చు. కానీ నేను మాట్లాడే ప్రతి వ్యర్థమైన మాటకు నేను సమాధానం ఇవ్వాలి ప్రభువుకు అన్నప్పుడు మనకు తెలుసు మనం ఎంత జాగ్రత్తగా ఉంటాము అనేటువంటి విషయాన్ని మనం నేర్చుకోవాలి. ప్రేమైన సహోదరి సహోదరుడా, అందుకనే ఈ యొక్క తరుణంలో మనమందరం కూడా ధ్యానిస్తుండగా మనందరం చదువుకుందాం కొలీసులకు రాసిన లేఖ 4వ అధ్యాయము 6వ వచనాన్ని చదువుకుంటే మన యొక్క మాటలు ఉప్పులాగా ఉండాలి అని మనకు వాక్యం నేర్పిస్తుంది. దాని ద్వారా మనం ఏమి నేర్చుకోవచ్చో ఒకసారి చూద్దాం. కొలీసులకు రాసిన లేఖ 4వ అధ్యాయము 6వ వచనము. మీ సంభాషణ ఎల్లప్పుడూ, మీ సంభాషణ ఎల్లప్పుడూ దయాపూరితముగాను, దయాపూరితముగాను ఉప్పు వేసినట్లుగా రుచికరముగాను ఉండవలెను, ఉప్పు వేసినట్లుగా రుచికరముగా ఉండాలి. ప్రతి వ్యక్తికి సరైన సమాధానం ఎట్లు చెప్పవలెనో మీకు తెలిసి ఉండవలెను. ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, హల్లెలూయా, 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 హల్లెలూయా. ప్రేమైన సహోదరి సహోదరుడా, మన యొక్క మాటలు రుచికరముగా ఉండాలి అంటే ఎలా ఉండాలి? ఉప్పులాగా ఉండాలి. మరి ఈ యొక్క తరుణంలో ఈ యొక్క వాక్యాన్ని చాలామంది నేను చెప్తున్నా మీరు అనుకుంటుండొచ్చు, ఫాదర్ గారండి మేము ఎంతో చాలా రుచికరముగా మాటలు మాట్లాడతాం, మా బాస్ దగ్గరికి వెళ్ళినప్పుడు బాసును ఆకాశానికి ఎక్కిస్తాం, లేదా మా తల్లిదండ్రులను ఆకాశాన్ని ఎక్కించి మేము చేయవలసిన ప్రతి పనులు కూడా చేస్తామని మీరు అనుకుండొచ్చు. నేను చెప్పేటువంటి విషయము అలా రుచికరమైనటువంటి విషయము కాదు.
ఇతరులను మబ్బు పెట్టి ఇతరులను బాగా పొగిడి మనకు కావాల్సిన పనులు మనం జరిపించుకునేటటువంటి రుచికరము కాదు. ప్రేమైన సహోదరి సహోదరు, ఉప్పు వలె రుచికరముగా ఉండాలి అంటే మనం తినేటటువంటి ఆహారంలో ఉప్పు కొద్దిగా ఎక్కువైనా సమస్య, ఉప్పు తక్కువైనా సమస్య. ఎలా ఉండాలి? అది తగినంతగా ఉండాలి. అందుకనే వంటలు చేసేటటువంటి యూట్యూబ్ వీడియోస్ చూస్తే చిటికెడు ఉప్పు అని ఆ యొక్క పదాన్ని ఉపయోగిస్తుంటారు. ఎలాంటి ఉప్పు? చిటికెడు ఉప్పు అని. అంటే ఒక ఆహార పదార్థాన్ని తయారు చేయాలి అంటే మన ఇంట్లో ఉన్నటువంటి తల్లిదండ్రులకు తెలుసు, అక్క వాళ్ళకి తెలుసు, చెల్లెళ్ళకి తెలుసు, వాళ్ళు వంట చేసేటప్పుడు వారు ఎంత జాగ్రత్తగా ఉప్పు వేస్తారు. ఎందుకంటే ఉప్పు సరిసమానంగా ఉండాలి. ఎక్కువ ఉన్నా సమస్య, తక్కువ ఉన్నా సమస్య. మన యొక్క మాటలు ఎలా ఉండాలి అంటే అది ఇది విపరీతమైనటువంటి మాటలుగా ఉండకూడదు, లేదా అసలుకి మాటలు లేనటువంటి విధముగా కూడా ఉండకూడదు. మన యొక్క జీవితంలో మనం మాట్లాడేటప్పుడు మన యొక్క మాట తీరును బట్టి ఇప్పటి రోజుల్లో మనం గమనించవచ్చు ఈ యొక్క వ్యక్తి ఎలాంటి ప్రవర్తన కలిగిన వ్యక్తిగా ఉంటాడు అని మనం ముందుగానే పసిగట్టవచ్చు. అందుకని ప్రేమైన సహోదరి సహోదరుడా, మన యొక్క మాటలు మనం చాలా జాగ్రత్తగా ఉపయోగించాలి. ఎక్కువ ఉపయోగించవద్దు, అసలు లేకుండా కూడా ఊరికే ఉండకూడదు. మనము మాట్లాడేటప్పుడు మనం చాలా జాగ్రత్తగా ఉండాలి అని వాక్యం మనకు నేర్పిస్తుంది. అదేవిధముగా కొరింథీయులకు రాసిన మొదటి లేఖ 14వ అధ్యాయము 1వ వచనాన్ని మనం చదువుకుంటే మనం మాట్లాడేటటువంటి మాటలు ప్రేమపూర్వకముగా ఉన్నాయా లేదా అని మనం నేర్చుకోవచ్చు. ప్రేమని మీ ధ్యేయంగా ఉంచుకొనుడు. ప్రేమను మీ ధ్యేయముగా ఉంచుకొనుడు. ఆధ్యాత్మిక వరములపై అందును విశేషించు ప్రవచన వరమును ఆశింపుడు. ప్రవచన వరమును ఆశింపుడు. ప్రైజ్ ద లార్డ్. ప్రైజ్ ద లార్డ్. హల్లెలూయా. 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 ప్రియమైన సహోదరి సహోదరు, మన యొక్క మాటలు ఎలా ఉండాలి అంటే ప్రవచనము కోరినటువంటి విధముగా ఉండాలి. అంటే మన యొక్క మాటల్లో ప్రేమ నిండి ఉండాలి. ప్రేమ లేనటువంటి మాటలు మనం ఎన్ని మాట్లాడినా అవి వ్యర్థమని మనకు తెలుసు. అది తాత్కాలికమైనటువంటి యొక్క జీవితంలో లేదా కొద్దిపాటి సమయంలో మనకు ఉపయోగపడవచ్చు. నేను అనుకున్న పనులు చేయాలి అంటే ఇతరులతో ప్రేమతో మాట్లాడాలి. అప్పుడు నేను అనుకున్న పనులు జరిగిపోవచ్చు. అది తాత్కాలికముగా కొద్ది కాలం వరకే ఉండొచ్చు, కానీ దీర్ఘకాలంలో మనం అనుభవిస్తే, మనం మాట్లాడితే మనకు అర్థమవుతుంది. ప్రేమైన సహోదరి సహోదరుడా, ప్రేమ లేని మాటలు మాట్లాడినప్పుడు మన యొక్క జీవితంలో మనం ఎంతోమందితో ప్రేమను కోల్పోతాం అనేటువంటి విషయాన్ని గమనించాలి. అదే అధ్యాయంలో 3వ వచనాన్ని మనం చదువుకుందాం. కొరింథీయులకు రాసిన మొదటి లేఖ 14వ అధ్యాయం 3వ వచనంలో మరి ఒక విషయాన్ని మనం నేర్చుకోవచ్చు. కానీ ప్రవచించు వ్యక్తి మానవులతో మాట్లాడుచు వారికి సహాయమును, ప్రోత్సాహమును, ఆదరణను కలిగించుచున్నాడు. ఆ యొక్క ప్రవచించు వ్యక్తి అతని యొక్క మాటల ద్వారా ఒక వ్యక్తిలో ఉన్నటువంటి గుణాలను ఏవైనా సరే ప్రోత్సహించవచ్చు. అవి ఉత్తేజపరిచేవిగా ఉండవచ్చు, లేదా ఒక వ్యక్తిని చాలా వరకు ఎంకరేజ్ చేసే విధముగా ఉండవచ్చు. అనగా ప్రేమైన సహోదరి సహోదరుడా, ప్రేమతో కలిగినటువంటి మాటలు ఉన్నప్పుడు ఆ యొక్క మాటలు ఏమి చేస్తాయంటే ఒక వ్యక్తిలో అతను మానసికంగా కృంగిపోయినా సరే ఆ యొక్క వ్యక్తి తిరిగి లేచే విధముగా ఉండాలి. ఆ యొక్క వ్యక్తి ఏదైతే సైకలాజికల్గా కిందకి వెళ్ళిపోయాడో మన యొక్క మాటల ద్వారా అతను ధైర్యాన్ని పొందుకుంటాడు, ఉత్తేజం పొందుకుంటాడు, అతనిలో ప్రోత్సాహం కలుగుతుంది అని మనం అందరం కూడా గమనిస్తున్నాం. ప్రైజ్ ద లార్డ్. ప్రైజ్ ద లార్డ్. హల్లెలూయా. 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 ప్రైజ్ ద లార్డ్. ప్రైజ్ ద లార్డ్. ప్రైజ్ ద లార్డ్. ప్రైజ్ ద లార్డ్. హల్లెలూయా. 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 ప్రేమైన సహోదరి సహోదరుడా, అదే విధముగా మన యొక్క జీవితంలో మనం జీవించేటువంటి తీరును దాన్ని బట్టి మన యొక్క మాటలు ఎలా ఉంటాయో మనము పేతురు రాసిన మొదటి లేఖ 4వ అధ్యాయము 3 నుంచి 6 వచనాలను మనం చదువుకుంటే మనకు అర్థమవుతుంది. ఎందుకంటే మన యొక్క జీవితాన్ని బట్టి మన యొక్క మాటలను కూడా మనం ప్రభావితం చేస్తామని మనందరం కూడా గమనించాలి. నేను ఒక మంచి జీవితం జీవించేటువంటి వ్యక్తిని అయితే నేను మంచి మాటలు నాకు తెలియకుండానే మాట్లాడతాను. నేను ఒక చెడ్డ వ్యక్తిగా ఈ లోకంలో జీవిస్తున్నానంటే నాకు తెలియకుండానే నేను చెడును నా మాటల ద్వారా నేను ఎక్కువ శాతం ఎంకరేజ్ చేసిన వ్యక్తి అని మనం అందరం కూడా తెలుసుకోవచ్చు. ఆ యొక్క వాక్యాన్ని చదువుకుంటే మనకు అర్థమవుతుంది. పేతురు రాసిన మొదటి లేఖ 4వ అధ్యాయము 3 నుంచి 6 వరకు. ఏలైనా గతమున అన్యుల వలెని మీరును ఎంతయో కాలము గడిపిదిరి, లజ్జహీనముగా జీవించితిరి, మోహపరవశులైతిరి, త్రాగుబోతులైతిరి,
త్రుళ్ళొచ్చు విందులు చేసితిరి అసహ్యకరమగు విగ్రహారాధనలు కావించితిరి ఈనాడు మీరు ఆ క్రైస్తవేతరులతో కలిసి విచ్చలవిడిగా నిర్లక్ష్యమైన జీవితమును గడపకుండుటచే ఆశ్చర్యపడిన వారై వారు మిమ్ము దోషించుచున్నారు. ప్రిమిన సహోదరి సహోదరుడ, వాక్యంలో మనం విన్నాము వారందరూ కూడా తాగి తుల్లుతున్నారు. వారి యొక్క జీవితము ఒక విధమైనగా చెడు విధానంగా ఉంది. వాటిని బట్టి చూసిన జనాలు కూడా వారందరినీ కూడా దూషిస్తున్నారు అని వాక్యం చెప్తుంది. మన యొక్క జీవితంలో మనం మాట్లాడిన తీరును బట్టి మన ఇతరులను ప్రేమించగలుగుతారా లేదా దూషిస్తారా అనేటువంటి విషయాన్ని కూడా మనం మనమే అర్థం చేసుకోవచ్చు. వేరే వాళ్ళు వచ్చి నువ్వు ఇలా జీవిస్తున్నావు, నువ్వు ఇలా నీ జీవితం బాగలేదు అని చెప్పనవసరం లేదు. వారి యొక్క మాటలను బట్టి మనకు అర్థమైపోతుంది వారు నిజంగా నా యొక్క జీవితం పట్ల వారికి ఎలాంటి అవగాహన ఉంది అనేటువంటి విషయాన్ని పేతురు మొదటి లేఖలో మనకు స్పష్టంగా తెలియజేశాడు. అంతేకాకుండా ఎఫెసులు రాసిన లేఖలో మనం వింటున్నాము, ప్రేమైన సహోదరి సహోదరుడ, మనము చెడు భాష మాట్లాడకూడదు, దుర్భాషలు ఆడకూడదు అనేటువంటి వాక్యాన్ని మనం చూడొచ్చు. ఎఫెసులు రాసిన లేఖ 5వ అధ్యాయము 4వ వచనాన్ని చదువుకుందాం. అంతేకాక అసహ్యకరములను, అవివేక పూరితములను, అపవిత్రములైన పదములను వాడటం మనకు తగదు. మీరు దేవునికి కృతజ్ఞులై ఉండవలెను. ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, హల్లెలూయా, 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 హల్లెలూయా. ప్రియమైన సహోదరి సహోదరి, యొక్క వాక్యంలో విన్నాము మొట్టమొదటిది అసహ్యకరమైనటువంటి మాటలు మాట్లాడకూడదు, రెండవది అవివేక పూరితములను, అవివేక పూరితమైనటువంటి మాటలు, మూడవది అపవిత్రములైన పదములను, అపవిత్రమైనటువంటి మాటలు. ఈ యొక్క మూడు పదాలను మనం బాగా అర్థం చేసుకోవాలి. ప్రేమైన సహోదరి సహోదరుడు, ఒకటి అవివేకము, ఒకటి అపవిత్రత, మరి మూడవది అసహ్యకరమైనటువంటి మాటలు. ఇతరులను అసహించుకునే విధంగా మనం మాట్లాడినప్పుడు మనం ఒకటి గమనించాలి, మనల్ని మనం అసహించుకుంటున్నాం అనేటువంటి విషయాన్ని గమనించాలి. అంతేకాకుండా అపవిత్రమైనటువంటి మాటలు మాట్లాడినప్పుడు, అసహ్యకరమైన మాటలు మాట్లాడినప్పుడు మనము ఇతరులను మన యొక్క మాటలతో మన యొక్క అహంకారాన్ని మనం సంతృప్తి పరుచుకున్నప్పటికీ ఇతరుల్లో ఉన్నటువంటి జీవాన్ని మనం చంపేస్తున్నాము, ఇతరులను మానసికంగా మనము కింద పడేస్తున్నాం అనేటువంటి విషయాల్ని మనం గమనిస్తున్నాం. ఇవి నేను చెప్తున్న మాటలు కాదు, స్వయంగా ఎఫెసులకు రాసిన లేఖ 5వ అధ్యాయము 4వ వచనంలో మనం దేవుని ద్వారా మనం వింటున్నటువంటి మాటలు. అందుకని మనం ప్రతిరోజు కూడా మన యొక్క మాటల్లో చాలా జాగ్రత్తగా మాట్లాడాలనే విషయాన్ని గమనించాలి. అదే విధముగా మనకు తెలియకుండా ఎన్నో సందర్భాల్లో తెలిసి కూడా మనం ఎన్నో అబద్ధాలు చెప్తూ ఉంటాము. చాలా సందర్భాల్లో ప్రేమైన సహోదరి సహోదరుడ, నా యొక్క జీవితంలో జరిగింది విషయం, నేను ఏదైనా ఒక అబద్ధం చెప్పాలి అన్నప్పుడు నేను ఎంత ప్రయత్నం చేసుకున్నా, నేను ఎంత తయారైపోయి చెప్పినా, అక్కడికి వెళ్ళినా, అక్కడికి వెళ్ళగానే నాకు తెలియకుండానే నాకు నవ్వు రావడం లేదా రెండో విధంగా భయం కలగడం. ఎన్నోసార్లు ఓకే నేను పలానా అబద్ధం చెప్పాలి లేకపోతే నా పని జరగదు అని నేను వెళ్ళి ఆ యొక్క చెప్పే సమయంలో లేదా చెప్పబోయే సమయంలో నాకు తెలియకుండా ఒక కొన్నిసార్లు నవ్వు వస్తుంది, కొన్నిసార్లు నేను భయపడిపోతాను, చివరికి నిజమే చెప్పాల్సిన పరిస్థితి వస్తుంటుంది. ఇలా ఎంతోమందికి ఎన్నో విధాలుగా అబద్ధాలు చెప్పేటటువంటి తీరు, కొంతమందికి వారి యొక్క జీవితంలో అలవాటు అయిండొచ్చు, మరి కొంతమంది వారి యొక్క పనులు చేసుకోవడానికి వారి యొక్క పనులు జరగాలి కాబట్టి అబద్ధాలు చెప్తూ ఉంటారు. కానీ మనకి వాక్యం ఏం నేర్పిస్తుందో మనం ఒకసారి చదువుకుందాం. కొలొస్సీ రాసిన లేఖ 3వ అధ్యాయము 9-10 వచనాలు మనం చదువుకుంటే మనకు అర్థమవుతుంది. కొలొస్సీలకు రాసిన లేఖ 3వ అధ్యాయము 9వ వచనము మరియు 10వ వచనంలో మనము అబద్ధాలు ఆడకూడదు లేదా మనము ఎలా మాట్లాడాలి మన యొక్క మాటలు అనేటువంటి విషయాన్ని మనం వినొచ్చు. అబద్ధములు ఆడరాదు, అబద్ధములు ఆడరాదు, ఏలైనా మీ పాత మనస్సును దాని యొక్క అలవాట్లతో పాటు త్యజించి కొత్త జీవితాన్ని మనం రూపొందించుకోవాలని వాక్యం మనకు నేర్పిస్తుంది. ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, హల్లెలూయా, హల్లెలూయా. ప్రియమైన సహోదరి సహోదరుడా, మనము ఎప్పుడైతే అబద్ధాలు ఆడకుండా మనం ఉండగలుగుతామో అప్పుడు మనం ఒక విషయాన్ని గమనించవచ్చు. అదేమిటంటే మన యొక్క జీవితంలో ఆల్రెడీ కొత్త జీవితం ప్రారంభమైంది అనేటువంటి విషయాన్ని. ఎందుకంటే చాలామంది జీవితాల్లో అబద్ధం ఆడేది ఒక జీవితపు అలవాటుగా మారిపోయి ఉంటుంది. వాటి నుంచి బయటకు రావడం మనకు చాలా అసంభవం అనిపిస్తుంది. ఎందుకు తెలుసా?
ఒక అబద్ధం అన్నప్పుడు ఆ యొక్క అబద్ధాన్ని కప్పిపుచ్చడానికి మనం మరీ 10 లేదా 15 ఇంకా ఎన్నో మనం చెప్పలేం అబద్ధాలు ఆడుతూనే ఉంటాము, అవి ఎప్పటికీ కూడా అంతము కాదు. అందుకని ప్రేమైన సహోదరి సహోదరుడు అబద్ధం ఆడకూడదు అని మనకు వాక్యము చాలా స్పష్టంగా నేర్పిస్తుంది. అంతేకాకుండా కొన్నిసార్లు మన యొక్క నాలుకతో మనం ఏం చేస్తాము, ఒకసారి చదువుకుందాం యాకోబు రాసిన లేఖ 3వ అధ్యాయము 6వ వచనాన్ని మనం అందరం కూడా చదువుకుందాం. యాకోబు రాసిన లేఖ 3వ అధ్యాయము 6వ వచనాన్ని మనం చదువుకుంటే మన యొక్క నాలుకకు ఎంత శక్తి ఉందో, ఆ యొక్క శక్తి ఎలాంటిదో మనం ఒకసారి గమనించవచ్చు. నాలుక నిప్పు వంటిది, నాలుక నిప్పు వంటిది, అది ఒక దోష ప్రపంచము, అది ఒక దోష ప్రపంచము. దానికి నిలయము మన శరీరము, దానికి నిలయము మన శరీరము, అది మన శరీరం అంతటా మలినము చేయును. ఓకే, ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, హల్లెలూయా, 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 హల్లెలూయా. ప్రేమైన సహోదరి సహోదరుల వాక్యం మనకు చాలా స్పష్టంగా తెలియజేస్తుంది, మన యొక్క నాలుక ఒక నిప్పు వంటిది, ఆ యొక్క నిప్పు అంతా కూడా మన యొక్క శరీరాన్ని మలినము చేస్తుంది. అంటే మన యొక్క జీవితము ఎంత మంచి జీవితమైనా కొన్ని సందర్భాల్లో మన యొక్క జీవితం అంతా కూడా నాశనమయ్యే విధంగా కూడా కొన్నిసార్లు అది మనం అబద్ధాలు చెప్పడం ద్వారా, మన యొక్క నాలుకను ఉపయోగించుకోవడం ద్వారా మనం మన యొక్క జీవితాన్ని మనమే నాశనం చేసుకుంటూ ఉంటాం అని మనకు వాక్యం నేర్పిస్తుంది. మరి ప్రేమైన సహోదరి సహోదరుడు, ఈ యొక్క వాక్యాల ద్వారా ఇంకా మనకు ఎన్నో వాక్యాలు మనకు పరిశుద్ధ గ్రంథంలో ఉన్నాయి. అంతేకాదు అబద్ధం, అబద్ధమునకు తండ్రి ఎవరు అంటే సైతాను అని మనం యోహాను సువార్తలో వింటూ ఉంటాం. మరి ప్రేమైన సహోదరి సహోదరుడు, ఈరోజు ఈ యొక్క వాక్యాల ద్వారా, ఈ యొక్క పఠనాల ద్వారా మన యొక్క జీవితాల్లో మనం మాట్లాడేటువంటి తీరును మనం ఒకసారి గమనించుకుందాం, మనం మాట్లాడే పద్ధతిని మనం గమనించుకుందాం. ఎందుకంటే ప్రస్తుత కాలంలో నేను ఆ యొక్క వీడియోల గురించి చెప్పినట్టు ఎంతోమంది ఇలాంటి నిజ జీవితాన్ని అనుభవిస్తున్నారు. వారు అనుకున్నటువంటి వారి కుటుంబ సభ్యులు చనిపోతున్నారు, వారి యొక్క బంధుమిత్రులు చనిపోతున్నారు, స్నేహితులు చనిపోతున్నారు, మరి ఎంతోమంది దుఃఖ సాగరంలో మునిగిపోతున్నారు. ఇలాంటి సందర్భంలో ఒక తోటి సహోదరుడుగా, తోటి మానవుడిగా మనకున్నటువంటి బాధ్యత ఏమిటి అంటే వారిని ధైర్యం చెప్పి వారిని నిలబెట్టడం, లేదా వారికి మన యొక్క మాటల ద్వారా ఊరటిని ప్రసాదించడం, లేదా వారి కోసం మన యొక్క నాలుక ద్వారా వారి కోసం మనం ప్రార్థన చేయడం. మనం ఎన్నో విధాలుగా మనం ఇతరులకు సహాయపడవచ్చు. ఎన్ని విధాలుగా అయితే మనం ఇతరులను కించపరిచే అవకాశం ఉందో అంతే విధాలుగా, అన్నే విధాలుగా మన యొక్క జీవితంలో ఇతరులను ప్రోత్సహించేటటువంటి అవకాశాలు కూడా దేవుడు మనకు తెలియజేశాడు. అందుకని ప్రేమైన సహోదరి సహోదరుడు, దేవుని యొక్క వాక్కును బోధించడంలో, దేవుని యొక్క వాక్కును చదవడంలో, దేవుని గురించి దేవుని మనము పొగడుతూ పాడేటటువంటి పాటలలో మనకి ఎంత ఆనందదాయకంగా మన జీవితం ఉంటుందో మనం గమనించాలి. అందుకనే కీర్తనకారుడు ఇలా అంటాడు, సువార్తను బోధించేటటువంటి వారి యొక్క పాదములు ఎంత సుందరమైనవి, ఎంత ధన్యమైనవి అని వాక్యం మనకు తెలియజేస్తుంది. ఎందుకంటే ప్రేమైన సహోదరి సహోదరుడు, ఈ యొక్క వాక్కు ద్వారా ఎంతోమంది వారి యొక్క జీవితాల్లో నూతనత్వాన్ని పొందుకుంటున్నారు. ఎంతోమంది ఈ యొక్క వీడియోలను వారు మరీ మరీ ఎందుకు చూస్తున్నారు, దేవుని యొక్క పూజను లేదా దివ్య పూజా బలిని దైవ వాక్కును వారు ఎందుకు ఆలకిస్తున్నారు అంటే ఆ యొక్క దైవ వాక్కు వారి యొక్క జీవితాలను ప్రభావితం చేస్తుంది. వారి యొక్క జీవితాల్లో నూతనత్వాన్ని తీసుకొచ్చి పడిపోయినటువంటి కుటుంబాలను కూడా లేవనెత్తుతుంది. అందుకనే ప్రేమైన సహోదరి సహోదరుడు, మన అందరి యొక్క జీవితాల్లో మన యొక్క నాలుక ద్వారా మనం దైవ వాక్కును ప్రోత్సహించే వ్యక్తులుగా కావాలని మనం గమనించాలి. రెండవదిగా, మన యొక్క నాలుక ద్వారా కృంగిపోయినటువంటి జీవితాలను, కృంగిపోయినటువంటి వ్యక్తులను లేవనెత్తేటటువంటి వ్యక్తులుగా మనం తయారు కావాలి. అవి ఒకవేళ మనకు చేత కాకపోయినా మనం ఇంకొక పని చేయొచ్చు. మన యొక్క నాలుక ద్వారా దేవునికి మన వారి యొక్క విన్నపాలను సమర్పిస్తూ వారి కోసం ప్రార్థన చేయడం కూడా మనము చేయొచ్చు. మనం అనుకుంటాం అందరూ ఇలా వాక్యం చెప్పాలి, అందరూ ప్రసంగికులు కావాలి అని అనుకోవడం కాకుండా, మనకు తగినటువంటి జీవితంలో మనకు చేతనైన విధముగా నాకు ప్రసంగం చెప్పే అవకాశం లేకపోతే నేను వారి కోసం ప్రార్థన చేసే వ్యక్తిగా ఉంటాను. ఒకవేళ నాకు ప్రార్థన చేసే సమయము లేదు, ఫోన్ చేసి వారిని కనీసం ఉత్తేజపరుస్తాను. ఒక స్నేహితుడు ఫోన్ చేసి బాధపడుతున్నాడంటే నువ్వు ధైర్యం చెప్పాలి. ప్రేమైన సహోదరి సహోదరుడా, నేను మీకు ఎన్నో సంఘటనలు మీతో పంచుకునే అవకాశం ఉంది కానీ మనకు సమయం లేదు. ఎంతోమంది కమిట్ సూసైడ్ చేసుకోవాలనే పరిస్థితుల్లో, సూసైడ్ చేసుకోవాలి అనేటువంటి పరిస్థితుల్లో కూడా ఫోన్ కాల్ చేసేటటువంటి అనుభవాలు కొన్ని ఎన్నో ఉన్నాయి మాతో పంచుకోవడం. ఆ యొక్క అనుభవాలు మనం విన్నప్పుడు ప్రేమైన సహోదరి సహోదరుడా,
మన యొక్క మాట ద్వారా మనం ఇతరులు చనిపోవాలి అనుకున్న వ్యక్తులను కూడా మనం తిరిగి వారిని ఇంటికి పంపించే ధైర్యము శక్తి దేవుడు మనకిస్తాడు. ఇదంతా కూడా దైవవాక్కును మన యొక్క నాలుకతో నింపుకోవాలి. మనము ఇదే ఒక ధ్యేయంగా పెట్టుకోవాలి. అదేమిటంటే నా యొక్క నాలుక ద్వారా, నా యొక్క మాట ద్వారా, నా యొక్క పలుకుల ద్వారా నేను ఇతరుల్లో ఉన్నటువంటి ప్రతిదీ కూడా నెగిటివిటీ తీసివేసి పాజిటివిటీ పెంచే విధముగా, ఉత్సాహం లేని జీవితాల్లో ఉత్సాహాన్ని ప్రోత్సహించే విధముగా, బాధపడి కృంగిపోతున్న జీవితాల్లో వారిని లేవనెత్తే మాటలుగా, లేదా బాధలతో కన్నీటితో ఉన్నటువంటి వారిని మనము ఆనందపరిచే మాటలుగా మన యొక్క జీవితాలను మనం మార్చుకోవాలని, మన యొక్క నాలుకలను దేవుడు ఆశీర్వదించి మన యొక్క నాలుక ద్వారా, ప్రార్థన ద్వారా, పాటల ద్వారా, వాక్య పరిచర్య ద్వారా మనం ఎంతోమందికి మేలు చేయాలని మనం ప్రార్థన చేద్దాం. ఆ యొక్క జీవితాన్ని మనకు దేవుడు ప్రసాదించాలని ఈ యొక్క దివ్య బలి పూజలో ప్రార్థన చేసుకుందాం. పితా, పుత్ర, పవిత్ర ఆత్మనామమున ఆమేన్. సహోదరి సహోదరులారా, నేనును మీరు అర్పించుచున్న ఈ బలి సర్వశక్తిల పితైన సర్వేశ్వరునికి అంగీకారమనుటల ప్రార్థింపుము. ప్రభు తన నామస్తుతి మహిమల కొరకును, మన ప్రయోజనం కొరకును, తన పవిత్ర శ్రీ సభ ప్రయోజనం కొరకును మీ కర్మల ద్వారా ఈ బలిని స్వీకరించునుగాక. ఓ ప్రభువా, పవిత్రమైన పూజాబలి ఔన్నత్యమును పరిరక్షించుటకై ప్రాణత్యాగము చేసిన పునీత జస్టిన్ గారి సంస్మరణ సందర్భమున మేము అర్పించే బలిని దయతో అంగీకరింపము. ఈ పరమ రహస్యములను యోగ్యముగా కొనియాడు భాగ్యమును మాకు అనుగ్రహింపము. మా ప్రభు అయిన క్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము. ఆమేన్. ప్రేమైన సహోదరి సహోదరుడా, ఈ యొక్క అప్పము ద్రాక్ష రసములతో పాటు ఈరోజు దివ్య బలి పూజకు స్పాన్సర్షిప్ అందించినటువంటి శౌరీలు, మేరీ శిరీష, అలాగే శోభారాణి వీరి యొక్క ఉద్దేశం Thanksgiving Mass for the blessings received and grace of God entering in 50th wedding anniversary of parents. వారి యొక్క తల్లిదండ్రులు 50వ వెడ్డింగ్ యానివర్సరీ జరుపుకున్న తరుణంలో వారిని దేవుడు ఆశీర్వదించాలని, వారు చేస్తున్నటువంటి యొక్క సహకారాన్ని బట్టి వారిని దేవునికి సమర్పిస్తూ వారి కోసం ప్రత్యేక విధముగా ప్రార్థన చేసుకుందాం. ప్రభువు మీతో ఉండునుగాక. మీ ఆత్మతోను ఉండునుగాక. మీ మనస్సులను ఉన్నతమునకు త్రిప్పుము. ప్రభు వైపు త్రిప్పియున్నాము. మన దేవుడైన ప్రభువునకు కృతజ్ఞత తెలుపుదము. కృతజ్ఞత తెలుపుట యుక్తము న్యాయము. ప్రభువైన దేవ, పావన పిత, సర్వశక్తిగల నిత్య సర్వేశ్వర, మేము ఎల్లప్పుడూ ఎచ్చోటను మీకు కృతజ్ఞత వందనములు మా ప్రభు అయిన క్రీస్తు ద్వారా చెల్లించుట యుక్తము, న్యాయము, ధర్మము, రక్షణదాయకము. మర్త్య మానవునికి సాయం చేయుట కొరకు నీవు దైవత్వముతో మా మధ్యకు వచ్చితివి. దానిని మేము ప్రత్యక్షముగా చూడగలుగుచున్నాము. ఇది అపారమైన మీ ఘనతకు గుర్తు. అంతేకాక మా పతనమునకు కారణమైన మత్య రూపమును మాకు పరిష్కారంగా నుండి చిత్తగించితివి. ఈ రీతిగా మా పతనహేతువైన మానవ రూపమునే మా రక్షణ సాధనముగా రూపొందించి మా ప్రభువైన క్రీస్తు ద్వారా మాకు రక్షణ చేకూర్చితివి. మనిషిని తిరిగి నీతో ఐక్యపరచుకుంటివి. అతని ద్వారా నిరతమైన సమక్షంలో ఆనందించుచున్న దూతల బృందము నీ వైభవమును ఆరాధించుచున్నది. వారితో మా స్వరములను ఏకం చేయ అనుగ్రహింపుడు అని వేడుకొనుచు నిన్ను నిరతము స్తుతించుట ఎట్లనగా. దళాధిపతి అయిన సర్వేశ్వరుడు, పవిత్రుడు, పవిత్రుడు, పవిత్రుడు,
పరలోకమును భూలోకమును నీ మహిమతో నిండి ఉన్నవి. మహోన్నతమున హోసాన, ప్రభు నామమున వేంచేయువాడు ధన్యుడు. మహోన్నతమున హోసాన. ఓ ప్రభువా, నీవు నిక్కముగా పవిత్రుడవు, సర్వ పవిత్రతకు ఊటయు నీవే. కనుక నీ పవిత్రాత్మ ద్వారా ఈ కానుకలను పరిశుద్ధపరచ ప్రతిమాలు కొనుచున్నాము. ఈ విధమున ఇవి మా కొరకు మా ప్రభు అయిన యేసుక్రీస్తు శరీర రక్తములు అగునుగాక. అతడు సిలువ శ్రమలకు తనను తాను ఇష్టపూర్తిగా అప్పగించుకునేటప్పుడు అప్పమును అందుకొని కృతజ్ఞతా వందనములు చెప్పి త్రుంచి శిష్యులకు ఇచ్చు ఇట్లా నేను, మీరందరూ దీనిని తీసుకొని భుజింపుడు, ఏలైనా ఇది మీ కొరకు అప్పగింపబడనున్న నా శరీరము. ఆ విధముననే భోజనానంతరము పాత్రమునందుకొని మరలా మీకు కృతజ్ఞతావందనములు చెప్పి శిష్యులకిచ్చుచు ఇట్లా నేను, మీరందరూ దీనిని తీసుకొని దీని నుండి పానము చేయుడు, ఏలైనా ఇది నూతన నిత్య నిబంధన యొక్క నా రక్తపు పాత్రము. ఇది మీ కొరకును అనేకుల కొరకును పాప పరిహారమునకై ధారవోయబడును. దీనిని నా జ్ఞాపకార్థము చేయుడు. ఇది విశ్వాస రహస్యము. ప్రభువా, మేము నీ మరణమును ప్రకటించదము, నీవు దానమును చాటిదము, నీవు మరలా వచ్చే వరకు వేచియుందుము. కనుక తండ్రి, క్రీస్తు మరణమును ఉత్థానమును స్మరించుచు జీవమునసు అప్పమును రక్షణ పాత్రమును మీకు సమర్పించుచున్నాము. మీ సముఖము నిలిచి మీకు పరిచర్య చేయుటకు మమ్ము పాత్రులుగా చేసినందుకు మీకు వందనములు తెలుపుచున్నాము. క్రీస్తు శరీర రక్తములందు పాలివారు మగు మమ్ము పవిత్రాత్మ ద్వారా ఐక్యపరచమని బ్రతిమాలుచున్నాము. ఓ ప్రభువా, ప్రపంచమంతటా వ్యాపించిన మీ శ్రీసభను జ్ఞాపకం ఉంచుకొనుము. మా ఫ్రాన్సిస్ జగద్గురువును, మా పూల అంతోని పీఠాధిపతిని, గురువులందరితో పాటు మమ్మను మీ ప్రేమయందు పరిపూర్ణ చేయుము. ఉత్తానమోదు నమ్మికతో చనిపోయిన మా సహోదరి సహోదరులను నీ కనికరమందు చనిపోయిన వారందరినీ జ్ఞాపకం ఉంచుకొనుము. వారిని దివ్య ప్రకాశంలోనికి చేర్చుకొనుము. మా అందరిపై దయచూపి దేవుని కన్నెతల్లి మరిమాతతోను, పునీత అపోస్తులతోను, పునీత అర్నాల్డ్ జాన్సన్, పునీత జోసఫ్ ఫినాడమెట్స్ గారితోనూ, ఆది నుండి మీకు సేవ చేసిన పుణ్యాత్ములందరితోనూ మాకు నిత్య జీవితంలో భాగమును దయచేయము. అప్పుడు వారితో కలిసి మేము మీ కుమారుడు యేసుక్రీస్తు ద్వారా మేము స్తుతించి మహిమ పరిచుదము. క్రీస్తు ద్వారా, క్రీస్తుతో, క్రీస్తునందు సర్వశక్తిగల పితైన సర్వేశ్వర పవిత్రాత్మతో ఏకమైండు మీకు యుగ యుగములు గౌరవ మహిమలు కలుగునుగాక. ఆమేన్. మన యొక్క రక్షకుడు నేర్పించినటువంటి యొక్క పరలోక ప్రార్థనను మనందరం కలిసి భక్తితో ప్రార్థించుకుందాం. పరలోకమందున్న మా యొక్క తండ్రి, నీ నామం పూజింపబడినగాక, నీ రాజ్యం వచ్చునుగాక, నీ చిత్తము పరలోకమందు నెరవేరినట్లు భూలోకమందును నెరవేర్నగాక. నానాటికి కావలసిన మా అన్నము మాకు నేటికి అనుగ్రహింపు. మా యొద్ద అప్పబడిన వారిని మేము మన్నించినట్లు మా అప్పులను మీరు మన్నింపు. మమ్ము శోధన యందు ప్రవేశింపనివ్వగా కీడుల నుండి మమ్ము రక్షింపు. ప్రభువా, అన్ని కీడుల నుండి మమ్ము రక్షింపు. మా ఈ రోజుల్లో మాకు శాంతిని ప్రసాదింపు. మీ దయానుగ్రహం వలన పాపము నుండి మమ్ము విముక్తులను చేసి అన్ని కలతల నుండి సర్వదా కాపాడుము. మేము మోక్షానందమును మా రక్షకుడైన యేసుక్రీస్తు ఆగమమును నిరీక్షించుచుందుము. ఏలైనా నిరంతరము నీదే రాజ్యము, నీదే అధికారము, నీదే మహిమ. శాంతిని మీకు అనుగ్రహించుచున్నాను, నా శాంతిని మీకు ఇచ్చుచున్నాను అని మీ అపోస్తులతో వచించిన ప్రభు అయిన యేసువ, మా పాపము లెక్కింపక మీ శ్రీసభ విశ్వాసమును వీక్షింపుము. మీ చిత్త ప్రకారము మీ సభకు శాంతిని ఐక్యమును అనుగ్రహింపుడు. యుగ యుగములు జీవించుచు పరిపాలించు ప్రభువా. ఆమేన్. ప్రభుని శాంతి ఎల్లప్పుడు మీతో ఉండునుగాక. మీ ఆత్మతోనూ ఉండునుగాక. ఒకరికొకరు సమాధానము తెలుపుకుందాము. సర్వేశ్వరుని గొర్రెపిల్ల,
లోక పాపములను పరిహరించు ప్రభువా, మాకు దయ చూపుము. సర్వేశ్వరుని గొర్రెపిల్ల, లోక పాపములను పరిహరించు ప్రభువా, మాకు దయ చూపుము. సర్వేశ్వరుని గొర్రెపిల్ల, లోక పాపములను పరిహరించు ప్రభువా, మాకు శాంతిని దయ చేయుము. ఇదిగో సర్వేశ్వరుని గొర్రెపిల్ల, ఇదిగో లోకం యొక్క పాపములను పరిహరించు ప్రభు. ఈ యొక్క గొర్రెపిల్ల విందుకు పిలువబడిన వారు ధన్యులు. ప్రభువా, నీవు నా ఇంట ప్రవేశించుటకు నేను పాత్రను కాను, కానీ నీవు ఒక్క మాట పలికిన నా ఆత్మ స్వస్థత పొందును. క్రీస్తు రక్తమును నిత్య జీవముకు మనల్ని కాపాడును గాక. ఆమేన్. క్రీస్తునాథునియందు ప్రియులకు సహోదరి సహోదరులారా, ఈరోజు ఈ యొక్క దివ్య బలి పూజకు స్పాన్సర్షిప్ అందించినటువంటి వారు శౌరీలు, మేరీ శిరీష మరియు శోభారాణి. వీరి యొక్క తల్లిదండ్రుల యొక్క 50th వెడ్డింగ్ యానివర్సరీ సందర్భమున మారమరెడ్డి, బాలశౌరెడ్డి, జోస్విన్ వారికి దేవుడు మంచి ఆరోగ్యాన్ని, దేవుని యొక్క రక్షణ వారికి దయచేయాలని దివ్య బలి పూజను సమర్పిస్తున్నారు. మీరు చేస్తున్నటువంటి ప్రతి సహాయం ఎంతోమందికి దైవవాక్కును పంచేటటువంటి పరిస్థితిని కలుగు చేస్తుంది. కాబట్టి దేవుడు మిమ్మల్ని ఆశీర్వదించాలని మీకోసం ప్రార్థన చేస్తున్నాము. మీరు చేసేటటువంటి ఈ యొక్క సహాయం మాకు ఎంతగానో ఉపయోగపడుతుంది. అంతేకాకుండా ఈరోజు మ్యారేజ్ యానివర్సరీస్, అలాగే బర్త్డేస్ చేసుకుంటున్న వారందరికీ కూడా దివ్య కారుణ్య కేంద్రం తరపున శుభాకాంక్షలు తెలియజేసుకుంటున్నాము. ప్రేమైన సహోదరి సహోదరుడు, అలాగే ఎంతోమంది చనిపోయినటువంటి గురువుల కోసం, కన్యాస్త్రీల కోసం దివ్య బలి పూజను కూడా సమర్పిస్తున్నారు. మీకు అందరికీ కూడా ప్రత్యేకమైనటువంటి కృతజ్ఞతలు. మీరు ప్రార్థింపుడు ప్రార్థనలో మీరు దేని అడిగినను దానిని మీరు తప్పక పొందుదురు అని ప్రభువు నుడుచున్నాడు. ప్రార్థించుదము. ఓ ప్రభువా, నీ కుమారుని శరీర రక్తములతో నీవు పోషించువారి, నీ పవిత్రాత్మ ద్వారా సన్మార్గములో నడిపింపు. తద్వారా నోటి మాట ద్వారా మాత్రమే కాక భక్తిమంతమైన జీవితం ద్వారా కూడా మేము నిన్ను మహిమపరుతుము. స్వర్గరాజ్యములో ప్రవేశించు భాగ్యమును కూడా మాకు ప్రసాదింపమని మా ప్రభు అయిన క్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము. ఆమేన్. ప్రభువు మీతో ఉండునుగాక. మీ ఆత్మతోనూ ఉండునుగాక. సర్వశక్తిగల సర్వేశ్వరుడు, పిత, పుత్ర, పవిత్రాత్మ దేవుడు మనలందరినీ ఆశీర్వదించి కాచి కాపాడుదురుగాక. ఆమేన్. సమాధానముతో వెళ్ళి క్రీస్తు ప్రేమలో సేవలో జీవించండి. సర్వేశ్వరునికి వందనములు. మే గాడ్ బ్లెస్ ఆల్ ఆఫ్ యూ అండ్ హ్యావ్ ఎ గుడ్ డే.
నడిపించు నానావా నడి సంగ్రమున దేవా నవ జీవన మార్గమున నా జన్మ తరింప నడిపించు నానావా నా జీవిత తీరమున నా అపజయ భారమున నలిగిన నా హృదయమును నడిపించుము లోతునకు నా ఆత్మ విరబూయ నా దీక్ష ఫలింప నా నావలు కాలిడుము నా సేవ చేకొనుము నడిపించు నానావా